여기 얼마나 왔어요? 4만 원? 뭐 이거? 꽃게. 꽃게 4만 원? 야 이게 저거 아니냐 웅어인가 그거? 웅어? 우유. 꽃게 안 꽃게. 우와 이 그거다 그거 4만 원. 좀 세다. 예, 좀 많이 생각보다 많이 세네. 지금 쭈꾸미는요? 4만 원. 야 진짜야. 잡아왔다. 엊그제 보니까 기꿀뚝이 좀 나왔더만 안 나왔는 게죠? 에이 참 그거 아니 왜 촬영하는 거야? 500원 내놔. 500원 내놔. 양쪽에 500원 나 1,000원 받아 커피 한 잔 사 먹어야지. 대박이에요. 그게 뭐예요? 저 꽝꽝 오른 게? 그게 뭐예요? 돼지도. 돼지 돔? 네, 돔. 이게 돼지- 맛있어요. 이것이 살아있어 서해로 뜨면은 예. 사가사가 참 맛있어요. 근데 이게 최고 맛있는 것 같아요. 나는. 다른 사람들은 없어요. 이런 식이라네. 서천이래 서천. 서천? 어? 어. 고등어 좋냐? 예 좋다. 그냥 먹어도 되겠다. 뭐가요? 사줄 거예요? 선도 좋잖아. 이게 선도 좋은 거라고? 아 눈깔 봐라 진짜. 눈깔이 다 그냥 물거든데. 에이. 어제요? 오늘 안 잡은 거 어제 잡은 거 있어. 아, 기꿀뚝이 엊그저께 나왔더만 오늘은 없네. 그것 좀 사 먹고 싶어서 왔더만. 그거 한 열흘 있다고 하지. 열흘이요? 네, 한 일주일 있다. 이제 그때 끝나서 잡아오는 배들에 안 잡히고 이제 다음 살이 때. 아, 다음 살이 때? 몰라, 나 죽을 수도 있어. 그거 못 먹어서. 아주머니. 에이. 손 물매기, 장대, 도다리, 아구, 꽃게. 아, 딱 크다. 홍어가 여기 많이 나네. 생각외로. 크다 크다.
나 홍어 진짜 엄청 많이 나왔네. 아씨, 애를 갖다가 막 끓여 먹고 싶네. 야, 아니 홍어가 이렇게 많이 나오나 이거? 응? 밤개도. 아니 이게 다 홍어일세? 이러면 또 살았네. 응? 살았어. 얼마나 이게 싱싱해. 참 살아가지고. 와. 참 싱싱하다. 나 너무 좋다. 경례한다. 경매할 때 일반인이 이곳에 있으면 혼난대요. 그래서 지금 나가는 중이에요. 안 돼, 혼나. 경매할 때 일반인이 있으면 혼난대야. 볼까네. 그거 아니면 별로 볼 것도 없다? 진짜. 아, 가재가 맛있기는 한데 4월달은 돼야 그래도 먹을만할 지금 텐데. 날짜가 좋아요. 이렇게 가격이 그때 더 오르. 아니, 알백인 거 먹고 싶어서. 있어요. 알 있어요. 지금 있어 봐야지. 야, 이거랑 갖다 소주 한잔 먹자. 뭐 별로냐? 지금 나는 알아서 해. 근데 나는 뭐 별로 그렇게 지금은. 이게 뭐예요? 이거 새우 손질해 놓은 아, 거예요. 새우, 다 새우는. 대야. 세상에, 새우는 나는 저거 뒷골뚝인 줄 알았어. 아, 뒷골뚝이 다음 사리 때 나와야 되죠? 야, 이걸로 찍어. 다음 주? 전화 좀 해보게. 저번 뭐 주에 필요한 거 나왔었어요. 있나? 예? 저번 주에 나왔었어요.